이곳 충주문화에 관해 이곳은 기쁨과 환호의 열기로 가득 찰 것입니다. 오랜 세월 지켜보아도 저는 백봉만큼 고향을 사랑하고 가요의 인생을 바치는 사람들을 보지 못했습니다. 무려 300여 곡의 노래를 만들고 상토 가요제를 이어서 온 그의 열정에 감사와 존경의 마음을 갖게 됩니다. 오늘 저녁 백봉 선생의 50년은 지나온 날들의 결산일 뿐만 아니라 또다시 새로운 50년의 출발점이 될 것입니다. 여러분들의 관심과 사랑이 있는 한 백봉은 한국 가요계의 더 큰 거목으로 우뚝 서게 될 것이고 또 우리 고향의 자랑으로 영원히 남을 것입니다. 오늘 밤 큰 자체의 함성이 온누리에 울려 퍼지기를 희망합니다. 백봉 축하합니다. 그리고 사랑합니다.